এলাকাত যে আমরার লগে যে বড়াই করইন একটা মানষে, ইতা বড়াই করি পারবা নি? না ভাই, কিলা পারবা? আমরার যত জমিন আছে, ইখান যদি লাস্টে আমার 14 সিটে বেচিয়া খাইন, শেষ করতা পারবা নি? না ভাই, কিলা পারবা, কিলা পারবা? কত জাগা আপনার? ফুয়াইন্তে বড়াই দেখাইন আমরার লগে। টেকার অহংকার আমরার লগে দেখাই পারবা নি? দেখরায় নি ফুয়ায় কি অহংকার করে, আল্লাহ ইতা বরদাস্ত করবা নি? এ, কিতা চিন্তা করস বে? না ভাই। এখন কিতা, ইতা শেষ না নি, রুয়া শেষ না নি আবো? ও ভাই, তো আরে এক সপ্তাহ লাগবো। সপ্তাহ লাগতো না, লাগলে তো 2 দিনর ভিতরে লাগলে 100-200 ফুয়াইন আনিয়া রুয়াইলতা। টেকার কিতা অভাব আছে? ভাই, এক 400 ফুয়াইন অইলে শেষ করলা। তখন দিও কিতা? আব্বারে ফোন দিতাম নি টেকার লাগি? ফোন দিলে তুই কালকে কামো লাগা নি, আর টেকা লাগলে ফোন দিমু। ফোন দেওয়া মাত্র টেকা আইবো। আচ্ছা। সমস্যা আছে নি? আচ্ছা। আও। ভাই সাহেব, আইছলাম আমি আপনার বাড়ি যাওয়ার লাগি, আপনার লগে মিলতাম আছিল। কিতা কও চাই? আমরা তোরা ওয়াজ মাহফিল করাইরাম, আমরারে একটু বড় হাতে একটু সাহায্য করউক্কা, সহযোগিতা করউক্কা। ওয়াজ মাহফিলর লাগিয়া কিছু টেকা উঠছে আর কিছু টেকা বাকি রইছে, এলাকাবাসীর মানষে সাহায্য করছইন। আপনে যদি একটু বড় হাতে সাহায্য করইন আমরারে, তে মোটামুটি একটা ওয়াজটা করাইতে পারমু। সব তো খালি বড় হাতর বায় আবার। খালি তুমি একলা নায় তো। আপনে যে একটা অনুষ্ঠান অইলো গাঁওত, যেখান লাগে, ছোট হোক আর বড় হোক, ইয়া সাহায্য আমরার গেছে। রে বা, ইতা তো আরো সমস্যা দিতে এরা। অনেক কাম করো, কিছু দিমু না ভাই, অত বেশি দিও করিও না, চাপ দিও না। আপনে তো এলাকার মাঝে ভালা আছইন, আপনে যদি একটু বড় হাতে সাহায্য করইন, তে ওয়াজটা করাইতে পারমু। আর তো বড় হাতে দৌড়া কেউ নাই, আপনে যদি দক্কা একটু ছোট নজরে চাও আমরার বায়দি, তুমি তাইন তো বড় নজরে চাইয়া তো শেষ করলিরায়, বুঝে না। একটু আচ্ছা দিমু না এক বাটে। আমরা ভাই কিছু ছোট আছি, বুঝছো নি? বুঝছি, আপনে যদি একটু খেয়াল করইন, তে ওয়াজটা তো কমপ্লিট অই যাইবো গিয়া। একটু বড় হাতে দিলে আমরা ওয়াজটা করাই দিমু। আর আপনে ছাড়া এলাকাত বড় হাতে দৌড়ার কেউ নাই। একটু বড় দেখবা, আমরা কি একটু বড় হাতে দেখবা, দেখলে আমরা ওয়াজটা শেষ করি দিমু। আচ্ছা, এক কাম করো ভাই, বেশি চাপ দিও না আমারে, দিমু না এক বাটে, বুঝছো নি? আর তুমি অন্য বাটে, অন্য বাটে, আমার ফোন আছে, যাইরাম, বুঝছো নি? দরকার। হায় রে টেকাআলা রে, ওয়াজ মাহফিলর টেকা দিতে তার মন আগুন না, ইতা টেকা পয়সা দিয়া কিতা অইতো? টেকাআলা অইছে রে। ও মাই, তাপ কমছে নি গো কিছু? ও মাই, কিতা গো কমছে নি? কও না তে। ও, ওষুধ তো আনতে অইবো না নি? ঘরো লইয়া বই থাকলে অইবো নি? ও, টেকা পাইছি না আর গো কামর, বুঝছো নি? আমি এবার কিছু যাই আর দেখি তাইন দেইন নি কিছু আওলাদ। কান তুই আর কি কাটি গো। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও, রাফিক নি, কিতা করস? জি ভাই, ভালা। আপনারে তো যাইতাম, যাইতাম আপনার বাড়ি। পাইছি আপনারে, ভালা অইছে। আমার ভাইগু 2 দিন ধরি বেমার ভাই, তাপ, খুব বেশি তাপ, অবস্থা ভালা নায়, বুঝছইন নি? অখন লইয়া যাইতাম ডাক্তারো, টেকা নাই, কই আপনার গেছে আই। কাম করছিলাম, কামর টেকা পাইছি না। মানে দিলাইলাম এনে ভাই, আমি 2-3 দিন পরে। গাঁওত কিতা, আমি কিতা আনখা একজন নি? ভাই, আপনার টেকা পয়সা আছে করি আইছি ভাই, বুঝছইন নি? ইগিয়া আয় খালি কুয়া আজর টেকা নি, তো ইগিয়া আয় তার টেকা, তুই ভাই, কাম করছি, কামর টেকা পাইছি না, পাইলে আপনারে দিলাইলাম 2000 টেকা দুঃখ ভাই, বুঝছইন নি? আর তো আইছি না ভাই আপনার গেছে কোনোদিন। তুমি না আইলে কি দিতে কত আর আছইন? প্রতিদিন একবার গইয়া ওতা, গইয়া ওতা, গইয়া ওতা, টেকা দে ওতা, টেকা দে। আরে ভাই, তুই কাম করি দিলাম ভাই, দিলাউক্কা ভাই, আমার ভাইগু বেমার রে বা ভাই। আমার টেকা টেকা নাই রে ভাই, তুই দে অন্য ভাই দে। অন্য ভাই কই দিতাম ভাই, আর কেউ দিতা না রে ভাই, আপনার গেছে আইছি বড় দাবি করি। আমি কিতা এখন ঠেকলাম নি অত নি, যে তুই আবার দে 1 টেকা, ইগে ওয়াজর টেকা, ইগে ওয়াজ সম্মেলন করাইতো টেকা, ইগে গোতল সন্ধ্যা করাইতো টেকা। আফদ অকল, আফদ অকল, এই আমারে খালি টেকা খালি। যেসা তো কান্দা তোর ভাই খালি। কুদাও আছে ভাই, আইয়াও দেখবা তো বেলকি ধরি কান্দা লাগাইছো। কিওর বেমার আর কিওর কিতা? জাগাখানতা দেখিয়া আরলে তো জান যায়। ভাই, জাগা ইখান। এই, কিলা, ই কোন কৌশলে ঘুরে? ভাই, অনো গামছাত বউক্কা আপনে। না, বইয়া না, তুই। না ভাই, গামছাত বউক্কা। হুন, হুন। কোন কৌশল করি জাগা ইখান আনা যায় দেশ থাকি? ভাই, ইগুরে তো প্লাস্টিকর চাক্কু দেখাইলে দিলাইবো না। ওরে বা, দিলাইবো প্লাস্টিকর চাক্কু বা। এক কাম করি, আরে 2 বছর ধরি কাজ করিরাম। ইগু জমিন ইখান দে না। আর ইখান তো আমরার জমিন ইখান লাগবো, লাগবো। ইখান আমরার সেন্টার, আমরার বাড়ির সামনে ইখান। ওইখান তো আমরা তোমার রাখার উচিত আছিল ভাই। 4 লাখর জাগাত 8 লাখ কইয়ার আমি জাগা ইখান দেই না। ইখান তার কিতা সোনা ধরছে নি জাগা ইখানো? ইখান বেচতো নায় বুলে। ইখান তো মাটিও ভাই খালি, সোনা কানোতে। ভাগ্য মাই, ফট করি কথা পাল্টাইলা, বুঝছত নি? না বা ভাই। আমি তো সোনা ইখান কথার বার্তা কইছি। ই? মনে কয় ও, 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 ও ভাই, এইরা। ও জাগার মালিক ওগু আর না নি? ও, ডাক দিতাম নি? ডাক দে, ডাক দে। ও ভাই, ও আউক্কা মেদি। আমার বসে ডাকরা। সালাম আলাইকুম। কিতা বা, কিতা লাগি ডাকলা? কিতা রে, ভালা আছো নি? ও, ভালা আছি, কিতা খবর? ভালা থাকতে তো আর দিলায় না। জমিন ইখান তুমি দিতে অইবো আমারে। তুমি জমিন ইখান দেও না, কিচ্ছু না। তোমার জমিন 4 লাখ দাম অইলে আমি 8 লাখ দিমু। কত টেকা নিলে তুমি ইখান দিবায়, অখান কও। ভাই, আমার জাগা বেচিও না ভাই, আমার টেকার দরকার নাই। আর তুমি অন্য কেউর জাগা কিনো, আমার ইখান বেচতাম না। ঠিক আছে নি? আর ইখান আমার জাগা। না, না, আমার ভাইয়ে কইছে নি ইখান কিনতা দিলাউক্কা আপনে আরি। আমার ভাইর একটা আশা করি। ভাইয়ে কইলে তো আর সম্ভব নায়, আমার মানষে জাগা জমিন বেচে দরকারর লাগি, আমার দরকার নাই, তোমার জাগা বেচি কিতা করতাম? তুমি কত টেকা নিলে ইখান দিবায়, অখান কও না কেনে? দেখো ভাই, জমিন আমার যদি বেচার খিয়াল অইতো, তে আমি 4 লাখো বেচিলাম অনে। এখন আমার বেচার খিয়াল না, 4 লাখ না 10 লাখ টেকা অইলেও বেচতাম না, ঠিক আছে নি? আশা দয়া করি রে ভাই, আমার জাগাখান থাকি নজরখান তোমার হরাইলাও। তুমি অন্য কেউর জাগা কিনো, এলাকাত বহুতে জাগা বেচবা, বহুতর জাগা আছে। আর আমার এখন টেকা পয়সার দরকার নাই, আর আমার জাগাখান খুয়াইলে আমি আর তোমার লাখান আমার তো পয়সাও নাই যে অখান বেচি আমি এখন কিনতাম পারবো। তার লাগি আল্লাহর ওয়াস্তে আমার জাগাখান থাকি তোমার নজরখান হরাইলাও। তুমি জানো নি? তুমি জানো নি ভাই, কালকে 400 বইনা আনিয়া লামাইছইন বন্দ। ই তোমার ভাইর টেকা আছে, সম্পত্তি আছে, ইতা আমার দেখার বিষয় নায়। আমার যা আছে তাও আমার সেরা, ঠিক আছে নি? আমার জাগা বেচার দরকার নাই, আমি বেচতাম না। ভাই, ভাই, বাইলে, বাইলে, ভাই, কোনো ভাই, বাচ্চা। তুমি বুঝাবে। তুমি জাগা ইখান আমারে দেওয়া লাগবো, লাগবো। তুমি বাড়িত গিয়া অখনো সময় আছে, বুঝো কিতা? ভাই, অখান দিলাও আমরারে, বুঝছো নি? দিমু নে আমরা। তোমারে বুঝো, না, না। বুঝছো নি? না রে ভাই, না, আমার ভাইয়ে আশা করছইন কিন্তু। না, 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 না। বুঝছো নি? কি জাত মানুষ বা? 4 লাখ টেকার জাগা 8 লাখ কইয়া দিবে। তে ভাই, 15 লাখ লাগলে তুমি জাগা ইখান দেওয়া লাগবো আমারে। ভাইরে, দুঃখ কওয়ার জাগা নাই, তোরা পাইছি যখন দুঃখখান হুনো। কিতা দুঃখ ভাই, মন খুলিয়া কও ভাই। ভাই, কিতা কইতাম, ওই যে আমরার গাঁওর যে সামি, নতুন টেকা অইছে, ও আমার বাড়ির কান্দার জাগা, আমার কত দান জমিন, আজকে পাইয়া আমারে কয়, লগে জুলুম করি ফায়দা আছে নি? হ্যাঁ। কারণ ওই যে একটা কথা আছে না নি, সকালে ধনী আর বিকালে গরিব। আর ও তার চামচা এগুয়া পাইছে, তার তালর, ইগুয়া আরো বড় মানষর ফুয়া। তার হে মাতে এক তালে, আর তার চামচায় গিয়া মাতে আরো তালে। ওলা মিজাজ গরম অয়। গেছলাম, তুরা চান্দা করছিল, ওয়াজর টেকার লাগি, ওয়াজর চান্দা তুলে, ওয়াজ করাইতাম। বেটায় ফুটানি দিলে তো গাছ চলা যায় না, কিন্তু ওয়াজর টেকার লাগি গিয়া পকেট থাকি 2 টেকা বারর না। কইলাম, "চান্দা পড়ছে, তো টেকা সাহায্য করো, বড় অঙ্কের তো টেকা দেও।" বেটার পকেট থাকি তো 1 টেকা বারয় না, বেটার ফুটানি গাছ থাকা যায় না। ও ভাই, হুনো বা রে, ওদিন বাজারর কথা বুঝছো নি? গেছলাম, মাছে 1000 টেকা ফুরাইছে, বেটায় আরো 500, ইয়া, 1500 টেকা দিবা, লইয়া গেছে গি। আর বেটার গিয়া, বুঝছো নি, ফুটাঙ্গি আর দাপে দেবে, বুঝছো নি, ঠিক আছে না রে ভাই, বুঝছো নি? ভাই, কওয়ার আর কিচ্ছু নাই, বেটার অহংকার দেখিয়া আর জানে আর জারের না, বুঝছো নি? কিন্তু ও জিনিসটা তো তার মাথাত রাখার দরকার আছিল যে অহংকার পতনের মূল। আইজ টেকা পয়সা আছে, এর লাগি বড় মানষি করে, কাইল যদি আল্লায় না করউক, কুনু ঘটনা ঘটি যায়, তো তার সম্পত্তি থাকবো নি? অহংকার যদি আল্লায় ভালা পাইন নি? জীবনে পারে না, অহংকার আল্লাহর চাদর না, একটা কথা আছে যে, আসলে বেটা বুঝের না, বুঝবো, হয়তো তার পতন আমরার চকুর সামনে অইতো পারে, কিন্তু আইজ যে কষ্ট দের টেকা পয়সার বড় মানষি দেখার। আচ্ছা, যাই গি ভাই। তো ভাই, তেল লাগবো 10 লিটার। আর কিতা লাগবো? আর ওই তো ইয়ো লাগবো, পিয়াজ লাগবো 20 কেজি। এই, এই। আসসালামু আলাইকুম ভাই। আসসালাম। ভালা আছইন নি ভাই? জি ভাই, ভালা আছইন তো ভাই? ভাই, পেটেও লাগছে ভাই। আগে লিস্ট বার করছো কিতা ওখান দিয়া? খাওয়াইতে অইবো কিন্তু। খাইবে? খাইতো, খালি খাইতো। খাইরে আর মোটা অইরে। অনো দেও, টান টান দেও, টান টান কইবা। ওটা দেখা ভাই সারা হকলতা। ভাই, তেল 10 লিটার লাগবো কিন্তু। পিয়াজ লাগবো 20 কেজি। রসুন কয় কেজি? রসুন দিলাও 5 কেজি দিলাও। চিনি কয় কেজি? চিনি দিলাও 15 কেজি দিলাও ভাই, যত মেহমান নাই। কামাল সাবান? কামাল সাবান দিলাও এক 20 প্যাকেট দিলাও। ভাই, আধা লিটার তেল দেও। আধা লিটার। আইছে আধা লিটার তেল আমার। ভাই, 20 টেকা পরে দিমু। 20 টেকা রইব নি? রইব, পরে দিমু। আচ্ছা, ঠিক আছে ভাই। তেল আধা লিটার নেওয়াত আইছে। ইটা তো ভাই, আমরা কড়াইর তলে উতা। আধা লিটার তেল দি কিতা তুমি? এখন কিতা শেষ নি আমরা? শেষ ভাই, এখন আমারে দেও কিছু খাই ভাই, আমার তো পেটো লাগছে ভাই, সকাল তো না খাইছি না, বুঝছো? এক প্যাকেট খাইলা অয় না? এক প্যাকেট না ভাই, দুই প্যাকেট লাগবো, দুই প্যাকেট লাগবো। আকাল, আকাল, তো হবে। না ভাই, আমার দুই প্যাকেট লাগবো ভাই। পেটে সকালে খাইছি না, সকালে আমি কত খানি খাই। তুই চাইর, অনো কটা ভাই, দেখো। আটটা খাইলি তুই, অনো আটটা দিও। ভাই, আমার 16টা লাগে ভাই ডেইলি। তুই তো ফকির আমারেও করবে রে। না ভাই, তোমার টেকা আছে, আল্লাহ দিবা নু। আল্লাহ দিলে তুই খাইলা কমাইলাস, তে আল্লাহ কিলা দিবা? কত বড় বড় মাছ অকল লও। খানি টাইম পাই না। আচ্ছা, ইটা কে খায় ইটা? ইটা বন খাই আর আমি। বদনাম গাছ কিবা না আমার ওটা রে। তুই আমার সামনে আমার বদনাম গাই দিতে। তোমার সামনে কইলিছি আর এমেলা কই না কোনো আর, বুঝছো নি? যেটা লাগে না, ইয়া খাইস, কিন্তু বদনাম গাইস না। আচ্ছা, খরচ দিলে আমরা দিতাম কি, আমরা বহুত দূরে দিতাম। 10 লিটার তেল নি? 10 লিটার তেল দেও, 20 কেজি পিয়াজ দেও, 5 কেজি রসুন দেও, আর 20 প্যাকেট সাবান দেও। তো ইয়া, ইয়ার, অগুন তো ইয়া, অগুন খাইয়া নানি, আর শক্তি বান্ধি আইমু বাদে বস্তা নিমুগি কান্দো করি বাড়ি। বাকিও নিতে না, আরো দুইটা খাওয়া লাগবো না কিছু? আরো এক প্যাকেটর দাম দিয়া যাওগি, খাইলিম বাদে। লো, অগুন তো ইয়া। খালো অগুন লো। তে যাইগি ভাই। যাইগি। 400 পয়েন্ট বন্ধ লাগাইছি তো। খেতো। ইতা বেটা ভাতিজা। ও যে নি গিয়া ইয়া খরচ নিল, মোলা লাগাইয়া নেয়নি। ইয়ো, আগে তো মোলা দেখলাম না নিতে উঠি। ইগু তো ওই তো হইছে বা টেকাওয়ালা, ইগু নতুন টেকাওয়ালা হইছে। কিতার লাগি আমি কই চাচা, তোমারে বুঝো আমার কথা। আগে আছিল মানে রাস্তা বায় ফাঁকাইতো, টেকা পয়সা তেমন আছিল না, বুঝছো নি? দিন আনতো দিন খাইতো। এখন তার বাপও বিদেশ, ভাইও বিদেশ, টেকা পয়সা রুজি করা বালা, ঘর উর বানাইছইন, বিল্ডিং উল্ডিং তুলি লইছইন। এও বিদেশ থাকে নি? এও বিদেশ? এ দেশো থাকে, এ তো বাপ ভাইয়ে তো টেকা দিরা আর এ টেকারে উড়ার আর অহংকার করে। দেখরা নি, ফট্টান্ডির গান নমুনা দেখরা। ও একটু আগে দেখছো জানি চাচা, আইয়া 10 লিটার তেল কিনিয়া কিলা অহংকার করের। আর ওই আধা লিটার নের, এগুলো উঠিয়া কর, ইয়ো, আধা লিটার তেল দি কিতা অইব? তুই 10 লিটার নিরে বেটা, তুই 10 লিটার লইয়া যাস কিনা আনে? তার এখান কওয়ার দরকার আছে নি? আমরা তো মারতাম পারি না চাচা, আমরা তো মাজন মানুষ। ওই ভাতিজা, ওই ভাতিজা, আল্লায় ধন দিয়া চায় মন নিতে কতক্ষণ, বুঝছো নি কিতা কইছি? অহংকার পতনের মূল, দুনিয়া ইটা অহংকারও ধ্বংস অইয়া যায়, বুঝছো নি? ইটা অহংকার রইতো না চাচা, কারণ মানুষ সকালে বাদশা, বিকালে ফকির। ফকির, ফকির। ওলা তো দিন। কয়দিন লাগে, আল্লাহ, ইটার ভিতরে রহমত হারাইয়া দিও। ইয়া, মোল্লা বন্ধু, কিতা করস, বালা নি? বহুত দিনে দেখছি রে। কিতা কররে তুই? ও তো আছি বালা, কিতা করস? আছো তুই বালা? আছি বালা, তুই ছুটিত আইছস না কিতা? না, আমি তো মসজিদে, ও ছুটিত আইছি। কোন দিন আইছস? গতকালকে আইছি। দেখি না রে, আর কোনো খবর নাই তো। আমার ছোটবেলার বন্ধু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি? বালা আছো নি? জি, বালা। এই কে, চিনলাম না। এ আমার লগে থাকে। ও, কিতা খবর? আমার বাড়িত থাকে। আছো তুই বালা? কিতা খবর আর? বহুত দিন পরে দেখা রে বাতলে। এখন কিতা খবর তে? বেতন উতন কত তে ইনো? চাকরি ভাই আছে, বেশি না, 3000 টেকা পাই বেতন। ইয়া, 3000 টেকা বেতন দি কিলা কিতা আছে? ইতা রে বা, তুই 3000 টেকা বেতনে বই রইছস, বুঝছত নি? আমার তো 5000 টেকা তারে মাসে দেওয়া লাগে। না রে, আমার 3000-এ বয়, অই যায় তো, চলিয়ার তো না। তোমরা খালি বেশি বুঝো। তোরা আমার তো থাকে বিদেশ ফাদের যা। না। আর জীবন রুজি করতে 30,000 টেকা কেন করতে পারতে না? না রে, আমার কথা বলতে। আল্লাহ দিয়া দন, চায় মন কাড়িয়া নিতে কতক্ষণ। তোমরা মুল্লাইন্তে বন্ধু সব সময় খালি বেশি বুঝো, খালি হাদিস দৌড়া তোমরা খালি। যে যা তাইলে তোমরা হাদিস দেওয়াত লাগি যাও, বুঝছো নি? হাদিস না বে, এগু তো দন আল্লাহ দিছইন তো কিছু তো, আল্লাহ তো দন দিছইন, দিরা না নি আমারে, আরো দিরা। দিলা নি? আরো দিবা। আরো দিবা? আরো দিবা। তে দিবা তে অনে গৌরব করতে না, বড় মানুষ। গৌরব কিতা করিয়ার? টেকা আছে তো কইয়ার। টেকা আছে তো ভালা কথা, গৌরব। যা রে বা, যা, তোমরা মুল্লাইন্তে খালি হাদিস দেও খালি। যা, যা। গৌরব করা ঠিক না, গৌরব করা বন্ধু, লাগি, তোরে আল্লাহর চাদর লইয়া টানার সমান, গৌরব করা ঠিক না। চাদর আমি তো গৌরব করি না, না, গৌরব করা, ইটা ঠিক না, বুঝছো? আইছইন না, কান্তনে 400 পয়েন্ট লাগাইছি বন্ধু। লাগি, লাগি। কিতা বে, কিতা করে, তুই মিস কল দিছত না নি? আমি আমার অউ শয়তানি বুঝে আছি না নি, ওগুর লগে আছলাম, বুঝছত নি? এগুর লগে থাকলে, এগু যদি হুনে, তে আমার চাকরি যাইবোগি, বুঝছত নি? আর এ জানে আমার মোবাইল নাই, বুঝছত নি? ইস রে গো, আমি কিলা ফোন দিতাম তোরে, কছাইন, ওই যে এক জ্বালাইয়া খাইলে। আমি অউ শয়তান এগুর লগে থাকি রে, বুঝছ না নি, আমার চাকরি যাইবোগি। আর সব সময় লগে থাকা লাগে। আর ইয়ো যে কইছিলে না রে, অউ লিপস্টিক আর ওটা কিতা কিতা পাউডার ইতা দিমু মুই, আগামী মাসো বেতন যে পাইমু না নি। করিস না, আর বাট্টি করি miss call this, mobile silent করা থাকা, তুই বুঝিলা? আমার চাকরি যাইবোগি, তুমারও আর বাদে কাজও দিতাম পারতাম না, বাদে ক্রিম টিরিম ইতা দিতাম পারতাম না, কেন বুঝো না নি তুমি? তো লুকাইয়া বাতিয়ার বনর মাঝে আইছি অনো। ওই, ও বাজারো তলে, আচ্ছা, তে আর তুই ইয়ো করিস, ও আমারে বাট্টি করি একটা miss call this, বুঝছত নি? আর দিমু না আমি লিপস্টিক আর ওটা, ও বা পিছে দিয়ে গিয়া দিমু, বা দরজা খুলি, বুঝছত নি? দিয়া আমি ফটো দিমু, আর পিছে তোর গিয়া হুনলে সমস্যা অইবো আমার, যদি জানে মোবাইল, তে আমার চাকরিও রইতো নায়, বুঝছত নি? তুই তো বুঝস না, যেছা সময় খালি ফোন দেওয়াত লাগি যা। ভাই। তুই কই আর গরু কই? ভাই, গরু দীর্ঘা দিয়া আইছি ভাই। আর তোরা তো মোবাইল দেখি। মোবাইল ওকে দিয়া গেছে ভাই রাখার লাগি, ফোন আইছে, আমি অউ ধরছি। এর লাগি তো কই, কোনো বারদার সিফাত হইয়া না নি? না ভাই। ইটিস মিটিস করদায়। আমি এর লাগি তো কই, আমার পকেট থাকি টেকা যায় কই মাঝে মাঝে। আজকের লাগি ভাই বাদ দিলাই গো, আমার নাই মোবাইল, দিলাইমু দেখো আমি। দিলাইমু, আর দিবা দেখবা আমার লগে জীবনেও নাই, মোবাইল একটাও নাই ভাই। ওদা, ওদা। আর যদি দেখমু যদি ফোন না খানো না নি। গরু খানো আর তুই খানো। হ্যালো। ও বন্ধু, কিতা করে রে? ভালা আছো? বাড়িত নি তুই? ও আস না তে, ও আমার ফটো বাত রে, তুই তা আস না। যাইবি কি? আজ রাত দরকার রে বা। বেমন। তে বন্ধু, ভালা আছত নি? কিতা খবর? আচ্ছা। তুই কিনা বুয়াত? কিতা খবর? ভালা আছত নি? ও, ভালা আছি। তুই কিতা খবর? আমি তো বই রইছি। কেনে বে, অত বেজার অইয়া বুয়াত দে, কিতা অইছে? আমার সপ্তাহ শেষ রে বন্ধু। কিতা অইছে? তোর কিতা অইছে? অউ যে তোর লগে আমার দেখা অয়, ফটো। দেখা অর 15 দিন পরে। ও ভাই! ভাই, ভাই রে বো! ও ভাই রে বো! কিতা অইছে বে? হুনছো নি, চাচা অইলে বিদেশ ধরা খাইলিছইন। ইতা কিতা কস বে? ওই, ওই। কুন বালা বে? ও, ফোন আইছে বাড়িত। এ, আমার সপ্তাহ শেষ রে। ভাই রে ওলা, কিতা গুটা একটা উঠলো শরীলো। বিদেশো ডাক্তার দেখাইতে যাইতে কমছে না। দেশো আইছে না, দেশো আইয়া বিচারর ডেট গেছে গিয়া, আর গেছে না। বন্ধু, আমার অহংকারের পতন অই গেছে, বন্ধু। ঘাবড়াইস না, শক্ত কর, শক্ত, মনরে আরো শক্ত কর। মনে আছে নি, আজ থাকি 1 বছর আগে তোরে আমি কইছিলাম। কান্দিস না, কান্দিস না। 3000 টেকা দি কিতা করবে তোর? হ্যাঁ। তুই তো 3000 টেকা, তোর ঠিকই বালা কাপড় বিনে, দেখ, আমি শেষ, আমার। কান্দিস না, আমার অহংকারের পতন অই গেছে রে বন্ধু, আমার কান্দিস না, কান্দিস না, শক্ত অইয়া ধর, কিচ্ছু অইছে না। আল্লাহ যখন নিছইন, আবার আল্লাহ দেওয়ার ক্ষমতাও আছে। কান্দিস না। হাত পাও আছে, ইনো অসুবিধা, কাম করি খাইতে, ইনো চিন্তা করিস না, নার্ভাস অইস না। সারা লাইফ রইয়া গেছে, টেনশন করিস না। তোর কত গাইল লাইছি, আর আস্তা গাঁওর মানষর লগে খালি অহংকারী আর অহংকারী। এখন, আর তুমি তো অহংকার করিয়া বুঝছো যেহেতু, এখন আর মানে তুমি তো বুঝিলিছো যে অহংকার করিয়া আসলে ঠিক না। তে আর তো ঘাবড়িও না, তুমি এখন বুঝিলিছো যেহেতু, আল্লায় তো বুঝে, কইরা আমার বান্দা যাইয়া বুঝিলিছে রে। আমার অহংকার, আমার কাছ থেকে আমার ধ্বংস অইছে রে। ঘাবড়াইস না, ঘাবড়াইস না, বুঝছত নি? কিতা করবে এখন, রুজি করবে আর খাইবে, অত টেনশন করিস না। আর বিটা করে আর কিচ্ছু নাই, সব তাই, তা বাইরে ডাক্তারে তুলে সারা সপ্তাহ কইলাইছি, এর বাদেও বাইরে গিয়ে কোনো পুরা মতো কমছে না। তা আমার অভিশাপ লাগিছে, মানষর অভিশাপ লাগিছে আমার। ওই যে ওখানে একটু শক্ত, আর বহুত তো মানুষ তুই বন্ধু, তুই তো নামাজ পড়স, তুই দোয়া করিস বন্ধু। আমার সপ্তাহ ওখানে কান্দিস না, কান্দিস না। ওখানেও মানুষ স্টেশনো মানুষ ঘুমায় না, ওইলা মানষর বাড়ি ঘর নাই। তোমার তো নাইলে বিটা আছে, তে আর অত টেনশন করিস না। কিচ্ছু অইছে না, কিচ্ছু অইছে না।